आसाम स्टेट आउटसोर्स वर्कार्स यूनियनर विक्षोभ कार्यसूची एगार दफिया दाबी सनद पूरण दाबी कार्यसूची उत्तर लखीमपुर बैद्युतिक चक्र सम्मुख सब्यस्त कर देख गई आसाम स्टेट आउटसोर्स वर्कार्स यूनियनर यह विक्षोभ कार्यसूची एगार दफिया जी सनद सनद पूरण दाबी कार्यसूची रूपायण करते आम पुलपटिया सम्प्रचार जब विचार यह मुहूर्त आमार सहित संयुक्त लखीमपुर आम सांबा हेमंत बेज आम पुने पुने आपनर का मुहूर्त जब विचार जीतने उत्तर लखीमपुर बैद्युतिक चक्र सम्मुख व्यापक प्रतिबादी कार्यसूची विक्षोभ कार्यसूची यह मुहूर्त रूपायण करोर विभिन्न दाबी गति के दबी समूह कि विषय विक्षोभ प्रदर्शन करते और आहान कि थे सको कथा अपना जरिए जानव विचार हेमंत निश्चयको पार्थ यह मुहूर्त मैं आसाम स्टेट पावर वर्कार्स यूनियनर जी विक्षोभ कार्यसूची सभी विक्षोभ कार्यसूची पुलपटिया सम्प्रचार देखाई विभिन्न प्राय एगार दफिया दाबी सनद पूरण दाबीरे यहीधरण आज लखीमपुर ए पी डी सी एल कार्यलयतेबादी कार्यसूची रूपायण कर स्पष्ट कथा जे जदे जी जावतियों विद्युत काम काज कर बंध कर समग्र अंधकार छन्न हम सी कथा स्पष्ट रूप से क्य सरकार गुरुत्व आरोप करा ना क्योंक सरकार आज तारीख लगे स्थायी निजुक्ति प्रदान करा ना सी कथा विभिन्न समय दाबी उत्थन कर आज स्पष्ट कथा जो एगार दफिया जी दाबी अस्थायी विद्युत कर्मचारी चाकू नियमकरण विषय तो गुरुत्व सहकार लो लगे सरकार घोषणा कर 5000 पदत अस्थायी कर्मचारी अग्राधिकार दवस्था लगे यहरण दबी आज मैं पुलपटक अपना जानव खुज दीर्घदिने अपना दाबी उत्थन कर सरकार मुख्यमंत्री क्यों कथ गुरुत्व आरोप करा ना और जीगी शक्तिमंत्री आज शक्तिमंत्री क्यों कथब गुरुत्व निदे कि विभाग मानव विभाग तो शक्तिमंत्री आज আছে জানো তেনেকুৱা পৰ্যায়ত আজি আমি মানে এই বিভাগত অস্থায়ী কৰ্মচাৰী 80% কাম কৰাৰ পিছতো মৰি গৈছে সম্বন্ধিতৰ কোনো খেল নাই আৰু তেওঁলোকে 89 days এনে ৰিজলিউচন 1/293/1/2 কিবা বনাই অনুমোদন দি অস্থায়ী কৰ্মচাৰী ফিক্সেশ্যন দিম বুলি ক'লে যোৱা বছৰ কিন্তু ফিক্সেশ্যন নহয় 89 days বুলি কোৱা এটা নিয়মত দিছে এই বিষয়ে আমি কথা পাতিব যাওঁতে কৈছে যে ফিক্সেশ্যন দিলেতো ৰেগুলাৰে হৈ যাব দেখোন তেতিয়ালে কিয় অনুমোদন লৈছিল অনুমোদন কাগজ আছে আপোনালোকক মই দিব পাৰোঁ গতিকে বিভাগে এই বিভাগটোৰ 80% কৰ্মচাৰীয়ে আজি অস্থায়ী এই বিষয়ত আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক অৱগত কৰাইছোঁ বিভাগেও জানে আজি 4 বছৰ দিনে আমি এইবিলাক বস্তু লৈ আমি কাম কৰি আহিছোঁ কিন্তু আজিৰ তাৰিখলৈকে আমি বিশেষ আজি চিন্তিত হোৱাৰ কাৰণ এটাই যে 5000 নিযুক্তিৰ খবৰ আমি সংবাদ মাধ্যমত পোৱাৰ পিছত আমি শংকিত কারণ যদি কালিলে যদি এই হবলে হয় তাহলে 80% কাম করে থাকা মানুষ যাব কত কি করব বিভাগে যদি কালি পেটে ভাতে মারে নিশ্চয়কৈ যে পেটে ভাতে মৰাৰ এক চক্ৰান্ত ৰচনা কৰিছে চৰকাৰ যে সেই কথাটো স্পষ্টভাৱে তেওঁলোকে ক'ব খুজিছে যে প্ৰতিবাদ চলি আছে কিন্তু কথাবিলাকত গুৰুত্ব আৰোপ নকৰে আপোনালোকে বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে অথচ কথাখিনি কিয় নুশুনে কি কয় আপোনালোকে নিশ্চয় জানে যে আমি বিভাগক বহুত বার মেমোরিয়াম দিলো এতিয়া আমার মেমোরিয়ামৰ ভাষা বুজি নাপায় গতিকে আমি এতিয়া প্ৰতিবাদলৈ বাধ্য হলো গতিকেলৈ আমাৰ যদি এই প্ৰতিবাদবিলাক যদি মানি নলয় তেতিয়াহ'লে ভাৰতীয় সংবিধানে এতিয়া নীতি আদৰ্শৰ প্ৰতি ভাৰতীয় সংবিধানে যি ৰাইট দিছে আমি সেইবিলাক কৰিবলৈ বাধ্য হ'ম এতিয়া আপোনালোকে জানে যে অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে অসমত আজিৰ দিনত আন্দোলন কৰিব নালাগে আন্দোলন নকৰাকৈ অসমে যি পাব লগা আছে পাইছে কিন্তু যদি পাইছে তেতিয়াহ'লে 1,00,000 চাকৰি গণি গণি দিয়াৰ পিছতো অসমত কিয় এটা অস্থায়ী চাকৰি নহ'ল কিয় আজি তাৰিখত আদানী গ্ৰুপক চমজাই দিবলগীয়া হ'ল মুখ্যমন্ত্ৰীদেৱে এটা কথা নিশ্চিতভাৱে জনাই দিয়ক অসমৰ ৰাইজক যে শক্তি বিভাগটো আদানীক বিকিলে নেকি যদি বিকিলে তেতিয়াহ'লে আমি অন্য ৰাস্তা বিচাৰিম এটা কথা স্পষ্ট হ'ব লাগে যে আদানীক যদি বিকিছে তেতিয়াহ'লে আমি সঁচাকৈ ওলাই যাম আদানীক আমি দলিচা পাৰি দিম এই ৰঙা দলিচা আদানীৰ বাবে আমি আগবঢ়াই দিম এটা কথা স্পষ্ট কৰি কৈ দিয়ক মুখ্যমন্ত্ৰী মহোদয়ে সঁচাকৈ আদানীক বিকিছে নেকি আৰু এটা কথা অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে কয় যে তোমালোকক আমি ন্যায় দিম তোমালোকৰ কাৰণে আমি কিবা এটা কৰি আছোঁ এয়া নেকি আমি প্ৰতিবাদ কৰিবলগীয়া হৈছে আজি তাৰিখত তেওঁলোকে আমাৰ কাৰণে আমার কারণে এই করে আছে নাকি নিশ্চয় কি কব খুঁজে আমার দাবি এটাই অতি সোনকালে
गोटे जी आम पाँच हजार दुश तेतीस जन आम अस्थायी कर्मी आसो ये कर्मी अति सोकाले अति शीघ्र आम नियमयन लगे ना परवर्ती कार्यसूची ये आम टेलर हक आज कार्यसूची जी लैस दुखिया ये आम टेलर हक आम शक्तिखंड तथा सरकार विभाग पक्ष जानव विचार आम उन्त्रिश तारीख आगस्ट माह उन्त्रिश तारीख आम आम दबी नामानी आम विजुली भवन घेराब कार्यसूची लखीमपुर ए पी डी सी एल कार्यालय जोनार गहपुर पर्यटन जिस अस्थायी कर्मचारी आए ये कर्मचारी लखीमपुर ए पी डी सी एल कार्यालय कार्यसूची निश्चय निश्चय हेमंत आपको धन्यवाद ज्ञापन कर।